హాయ్ ఫ్రెండ్స్, మీరు చూస్తున్నది ఇంగ్లీష్ ప్యారడైజ్ యూట్యూబ్ ఛానల్. నేను మీ వేణు. ఈ వీడియోలో మీరేం నేర్చుకోబోతున్నారంటే తెలంగాణ స్టేట్ ఇంటర్మీడియట్ ఫస్ట్ ఇయర్ ఇంగ్లీష్కి సంబంధించిన గ్రామర్ టాపిక్ అయిన ఆర్ట్ సౌండ్స్, టెక్స్ట్ బుక్లో ఉన్న ఎగ్జాంపుల్ ఆర్ట్ సౌండ్స్, అలాగే ఎక్సర్సైజ్కి సంబంధించిన ఆర్ట్ సౌండ్స్కి సంబంధించి ఈ వీడియోలో నేను మీకు ఆన్సర్స్ నేను చెప్పబోతున్నాను. సో ఇచ్చిన వర్డ్స్లలో సెట్ ఆఫ్ వర్డ్స్లలో ఏది డిఫరెంట్ సౌండ్, ఏది ఆడ్ సౌండ్ అనేది ఆన్సర్ నేను డైరెక్ట్ చెప్పబోతున్నాను. ఈ వీడియో కనుక చూస్తే మీకు 4కి 4 మార్క్స్ పర్ఫెక్ట్గా వస్తాయి మీ ఎగ్జామినేషన్లో. సో ఈ వీడియో ఒకసారి చూసి మీరు ఎగ్జామినేషన్కి వెళ్ళారనుకోండి, ఎగ్జామినేషన్లో ఇందులో నుంచే రావడం జరుగుతుంది. సో అందులో మీరు 4కి 4 మార్క్స్ తెచ్చుకునే ఛాన్స్ ఉంది. సో కాబట్టి ఈ వీడియో ఎండింగ్ వరకు చూడండి. సో మధ్యలో స్కిప్ చేయకండి. సో ఆన్సర్స్ మిస్ అవుతారు. వీలైతే మీ టెక్స్ట్ బుక్లో టిక్ చేసుకోండి. సో వీలైతే హెడ్ ఫోన్స్ పెట్టుకొని వినండి ఈ వీడియో. సో మీ టెక్స్ట్ బుక్లో కనుక టిక్ చేసుకుంటే సరిపోతుంది. సో రైట్ ఫ్రెండ్స్, ఆలస్యం చేయకుండా మనం ఈ వీడియోలోకి వెళ్దాం. సో వీడియోలోకి వెళ్ళడానికి ముందు మీరు ఇప్పటి వరకు కనుక నా యూట్యూబ్ ఛానల్ కనుక సబ్స్క్రైబ్ చేయకపోతే ఇప్పుడే సబ్స్క్రైబ్ చేయండి. రైట్ ఫ్రెండ్స్, మనకి ఇక్కడ డిస్ప్లేలో చూపెట్టిన విధంగా మీకు 3 సెట్ ఆఫ్ వర్డ్స్ ఇస్తారు. అందులో ఒక వర్డ్ బోల్డ్ కలర్లో ఉంటుంది, అది మీకు నేను చెప్తాను. సో ఇందులో ఏది డిఫరెంట్ సౌండ్ అనేది నేను డైరెక్ట్ చెప్పేస్తాను, రాసుకోండి. క్రాప్, క్లోన్, డ్రాప్. ఇందులో ఓ అంత బోల్డ్ లెటర్లో ఉంది కాబట్టి ఇందులో క్లోన్ ఈజ్ ద ఆర్ట్ సౌండ్. క్లోన్ని మీరు టిక్ చేసుకోండి. నెక్స్ట్ బ్రీఫ్, డైట్, గ్రీఫ్. ఇందులో డైట్, సో కామన్ లెటర్ వచ్చేసి ఐఈ ఆల్రెడీ మీకు కనిపిస్తుంది. సో కాబట్టి టెక్స్ట్ బుక్లో చూసుకోండి. సో ఇలా చెప్తే వీడియో లెంత్ పెరిగిపోతుంది. సో నేను డైరెక్ట్ ఆన్సర్ చెప్పేస్తాను. బ్రీఫ్, డైట్, గ్రీఫ్లో డైట్ ఈజ్ ఆర్ట్ సౌండ్. నెక్స్ట్ ఫుడ్, టూల్లో ఫుట్ ఈజ్ ఆర్ట్ సౌండ్. నెక్స్ట్ టఫ్, గోస్ట్, రఫ్. దీంట్లో గోస్ట్ ఈజ్ ఆర్ట్ సౌండ్. నెక్స్ట్ వచ్చేసి ప్రెస్, స్ట్రెస్, ప్రెషర్. సో ఏంటది? సో అదిగా రైట్, ప్రెస్ కాదు, గ్రేట్, జనరల్, గ్రూప్. సో ఇందులో జనరల్ ఈజ్ ఆర్ట్ సౌండ్. ప్రెస్, స్ట్రెస్, ప్రెషర్. సో ప్రెషర్ ఈజ్ ఆర్ట్ సౌండ్. కాలేజ్, గ్యారేజ్, మ్యారేజ్. సో ఇందులో గ్యారేజ్ ఈజ్ ఆర్ట్ సౌండ్. తర్వాత యూజ్, అజ్, యూనియన్. సో ఇందులో వచ్చేసి అజ్ ఈజ్ ఆర్ట్ సౌండ్. నెక్స్ట్ వచ్చేసి షూర్, సాల్ట్, సిల్క్. ఇందులో వచ్చేసి షూర్ ఈజ్ ఆర్ట్ సౌండ్. రెడ్, బీక్, డియర్. ఇందులో వచ్చేసి డియర్, డిఈఏఆర్, డియర్ ఈజ్ ఆర్ట్ సౌండ్. నెక్స్ట్ మిక్స్, బాక్స్, జిరాక్స్. ఇందులో జిరాక్స్ ఈజ్ ఆర్ట్ సౌండ్. నెక్స్ట్ వచ్చేసి బ్యాగేజ్, లగేజ్, సజెస్ట్. సో ఇందులో వచ్చేసి సజెస్ట్ ఈజ్ ఆర్ట్ సౌండ్. మీల్, మెజర్, మీట్. సో ఇందులో మీల్ ఆర్ట్ సౌండ్. నెక్స్ట్ కాట్, క్యాట్, బ్యాక్. ఇందులో వచ్చేసి కాట్, సిఏఆర్టీ, కాట్ ఈజ్ ఆర్ట్ సౌండ్. నెక్స్ట్ స్టూడెంట్, స్టూపిడ్, స్టడీ. సో స్టడీ ఈజ్ ఆర్ట్ సౌండ్. నెక్స్ట్ వచ్చేసి లాఫ్టర్, డాటర్, కఫ్. ఇందులో వచ్చేసి డాటర్ ఈజ్ ఆర్ట్ సౌండ్. ఇంక్, ఐలాండ్, ఇఫ్. ఇందులో ఐలాండ్ ఈజ్ ఆర్ట్ సౌండ్. నెక్స్ట్ వచ్చేసి అగ్రీ, అస్లీప్, యాపిల్. సో ఇందులో వచ్చేసి యాపిల్ ఈజ్ ఆర్ట్ సౌండ్. డాగ్, డన్, డాంకీ. సో డాన్ ఈజ్ ఆర్ట్ సౌండ్. నెక్స్ట్ వచ్చేసి డార్క్, డే, డేంజర్. ఇందులో వచ్చేసి డార్క్ ఈజ్ ఆర్ట్ సౌండ్. నెక్స్ట్ వచ్చేసి హోప్, రాడ్, రోప్. ఇందులో వచ్చేసి రాడ్, ఆర్ఓడి, రాడ్ ఈజ్ ఆర్ట్ సౌండ్. సో నెక్స్ట్ వన్ చూద్దాం. ఫ్రై, క్రై, ట్రే. సో ఇందులో ఏది ఆర్ట్ సౌండ్ అంటే ట్రే ఈజ్ ఆర్ట్ సౌండ్. బీక్, గ్రేట్, హీట్. ఇందులో ఏది ఆర్ట్ సౌండ్ అంటే హీట్ ఈజ్ ఆర్ట్ సౌండ్. నెక్స్ట్ ఫింగర్, ఇంజిన్, యాంగర్. ఇందులో ఇంజిన్ ఈజ్ ఆర్ట్ సౌండ్. పుష్, పుల్, ప్యూర్. ఇందులో ప్యూర్ ఈజ్ ఆర్ట్ సౌండ్. నెక్స్ట్ వచ్చేసి లోడ్, రోడ్, బ్రాడ్. సో ఇందులో వచ్చేసి బ్రాడ్ ఈజ్ ఆర్ట్ సౌండ్. ఓన్, ఎర్త్, ఈచ్. సో ఇందులో ఈచ్ ఈజ్ ఆర్ట్ సౌండ్. నెక్స్ట్ వచ్చేసి రైట్, నేచర్, మెజర్, ట్యూటర్. ఇందులో ట్యూటర్ ఈజ్ ఆర్ట్ సౌండ్. నెక్స్ట్ తర్వాత ఈస్ట్, ఎగ్జిస్ట్, ఎక్స్ట్రా. ఇందులో ఈస్ట్ ఈజ్ ఆర్ట్ సౌండ్. నెక్స్ట్ సపోజ్, సూక్రోజ్, సూపర్. ఇందులో సూక్రోజ్ ఈజ్ ఆర్ట్ సౌండ్. నెక్స్ట్ మ్యూజిక్, మస్ట్, మజిల్. ఇందులో మ్యూజిక్ ఈజ్ ఆర్ట్ సౌండ్. నెక్స్ట్ వచ్చేసి క్రై, బై,
మెనీ ఈజ్ ఆడ్ సౌండ్. నెక్స్ట్ వచ్చేసి పెన్సిల్, క్యాచ్, డ్యాన్స్, ఇందులో క్యాచ్ ఈజ్ ఆడ్ సౌండ్. నెక్స్ట్ వచ్చేసి మ్యూజిక్, ఫిజిక్స్, బేసిక్స్, ఇందులో బేసిక్ ఈజ్ ఆడ్ సౌండ్. బర్రీ, ఫర్రీ, మున్సిపల్ ఈజ్ ఆడ్ సౌండ్. నెక్స్ట్ లూట్, కూల్, ఫ్లడ్ ఈజ్ ఆడ్ సౌండ్. డన్, వన్ ఈజ్ ఆడ్ సౌండ్. అట్టర్, బటర్, ఫ్యూజ్ ఈజ్ ఆడ్ సౌండ్. సో నెక్స్ట్ వచ్చేసి మనకి ఎక్సర్సైజ్ 1 ఉంది. సో ఈ ఎక్సర్సైజ్ 1లో నేను మీకు చెప్పేస్తాను ఇవి కూడా. క్యారెక్టర్, చాప్టర్, అచీవ్, సో ఇందులో క్యారెక్టర్ ఈజ్ ఆడ్ సౌండ్. గ్రో, గవర్న్, జెంటిల్ ఆడ్ సౌండ్. నెక్స్ట్ వచ్చేసి సచ్, మచ్, ఎపోక్, సో ఎపోక్ ఈజ్ ఆడ్ సౌండ్. లైక్, లింక్, లిమిట్, లైక్ ఈజ్ ఆడ్ సౌండ్. సెంటర్, క్లాస్, సెంటర్ ఈజ్ ఆడ్ సౌండ్. మెనీ, yet, క్వాలిటీ, yet ఈజ్ ఆడ్ సౌండ్. సో నెక్స్ట్ సెకండ్ ఎక్సర్సైజ్ చూద్దాం. కైట్, నో, నైఫ్, సో ఇందులో కైట్ ఈజ్ ఆడ్ సౌండ్. నెక్స్ట్ వచ్చేసి దట్, థింక్, 1000, దీంట్లో దట్ ఈజ్ ఆడ్ సౌండ్. నెక్స్ట్ వచ్చేసి ఈజీ, ఎస్కేప్, శాండ్, ఇందులో ఈజీ ఆడ్ సౌండ్. గో, టు, నో, ఇందులో టు ఈజ్ ఆడ్ సౌండ్. హోప్, రాడ్, రోప్, ఇందులో రాడ్ ఆడ్ సౌండ్. నెక్స్ట్ వచ్చేసి ఎర్న్, ఎర్త్, ఈచ్ ఈజ్ ఆడ్ సౌండ్. సో నెక్స్ట్ ఎక్సర్సైజ్ 3కి వెళ్దాం. రియల్, పీస్, ఫియర్, సో ఇందులో పీస్ ఈజ్ ఆడ్ సౌండ్. ఫెయిల్, హెయిర్, ఫైర్, సో ఇందులో హెయిర్, HAIR, హెయిర్ ఈజ్ ఆడ్ సౌండ్. నెక్స్ట్ స్టౌట్, అవుట్, వుడ్, ఇందులో వుడ్ ఈజ్ ఆడ్ సౌండ్. థిన్, దిస్, థిక్, సో ఇందులో వచ్చేసి దిస్ ఈజ్ ఆడ్ సౌండ్. లైఫ్, డ్రింక్, సింక్, ఇందులో వచ్చేసి లైఫ్ ఈజ్ ఆడ్ సౌండ్. డూ, నో, ఫోన్, ఇందులో డూ ఈజ్ ఆడ్ సౌండ్. నెక్స్ట్ 4th ఎక్సర్సైజ్ చూద్దాం. యూజ్, అజ్, యూనియన్, సో ఇందులో అజ్ ఈజ్ ఆడ్ సౌండ్. నెక్స్ట్ ఇంక్, ఐలాండ్, ఇఫ్, ఇందులో ఐలాండ్ ఈజ్ ఆడ్ సౌండ్. త్రో, దిస్, థిన్, ఇందులో దిస్ ఈజ్ ఆడ్ సౌండ్. నెక్స్ట్ సిట్, ఫిట్, రైట్ ఈజ్ ఆడ్ సౌండ్. లూ, నెక్స్ట్ వచ్చేసి రైట్. రోజ్, చూస్, లూజ్ ఈజ్ ఆడ్ సౌండ్. నెక్స్ట్ వీక్, మీక్, డీర్, ఇందులో డీర్ ఈజ్ ఆడ్ సౌండ్. నెక్స్ట్ 5th ఎక్సర్సైజ్ చూద్దాం ఒకసారి. సో 5th ఎక్సర్సైజ్లో విలేజ్, సావేజ్, గార్బేజ్, సో గార్బేజ్ ఈజ్ ఆడ్ సౌండ్. నెక్స్ట్ మ్యాసివ్, ప్యాసివ్, ఇన్వైట్, సో ఇన్వైట్ ఈజ్ ఆడ్ సౌండ్. నెక్స్ట్ దీస్, 1000 అదర్స్, 1000 ఈజ్ ఆడ్ సౌండ్. నెక్స్ట్ వచ్చేసి పబ్లిక్, పుల్, పుట్, ఇందులో పబ్లిక్ ఈజ్ ఆడ్ సౌండ్. నెక్స్ట్ వచ్చేసి స్ట్రీట్, టేక్, వాక్ ఈజ్ ఆడ్ సౌండ్. నెక్స్ట్ ఏజ్, కేజ్, గో ఈజ్ ఆడ్ సౌండ్. నెక్స్ట్ 6th ఎక్సర్సైజ్ చూద్దాం. సో 6th ఎక్సర్సైజ్లో చీప్, చైన్, కేయాస్ ఈజ్ ఆడ్ సౌండ్. ఆర్గాన్, ఆర్డర్, ఓల్ ఈజ్ ఆడ్ సౌండ్. హ్యూజ్, ఆనర్, ఆనర్ ఈజ్ ఆడ్ సౌండ్. నెక్స్ట్ పబ్లిక్, ప్యూర్, ట్యూబ్, ఇందులో పబ్లిక్ ఈజ్ ఆడ్ సౌండ్. నెక్స్ట్ ఎల్, మనీ, మెనీ, ఎల్ ఈజ్ ఆడ్ సౌండ్. లిసన్, ఆఫ్టర్, టేకెన్, ఇందులో లిసన్ ఈజ్ ఆడ్ సౌండ్. సో నెక్స్ట్ ఎక్సర్సైజ్ 7 ఒకసారి చూద్దాం. హెడ్, బెడ్, లీన్, సో ఇందులో వచ్చేసి హెడ్ ఈజ్ ఆడ్ సౌండ్. తర్వాత నెక్స్ట్ వచ్చేసి టైమ్, ఇట్, ఇందులో ఇట్ ఈజ్ ఆడ్ సౌండ్. నెక్స్ట్ వచ్చేసి వేస్ట్, వాంట్, సో ఇందులో వాంట్ ఆడ్ సౌండ్. నెక్స్ట్ వచ్చేసి ఐ, గెట్, చెక్, ఐ ఈజ్ ఆడ్ సౌండ్. మార్చ్, స్టార్ట్, నేషన్ ఈజ్ ఆడ్ సౌండ్. నెక్స్ట్ వచ్చేసి బీయింగ్, స్టేజ్, మార్నింగ్, ఇందులో స్టేజ్ ఈజ్ ఆడ్ సౌండ్. సో నెక్స్ట్ 8th ఎక్సర్సైజ్ ఒకసారి చూద్దాం. 8th one చూద్దాం. సో డీర్, ఫీట్, స్ట్రీట్, ఇందులో డీర్ ఈజ్ ఆడ్ సౌండ్. నెక్స్ట్ barely, many, relay ఈజ్ ఆడ్ సౌండ్. నెక్స్ట్ లుక్, బుక్, డోర్ ఈజ్ ఆడ్ సౌండ్. నెక్స్ట్ వచ్చేసి ant, above, apple, సో above ఈజ్ ఆడ్ సౌండ్. నెక్స్ట్ వచ్చేసి వన్, ఆరెంజ్, ఆక్స్, ఇందులో వన్ ఈజ్ ఆడ్ సౌండ్. నెక్స్ట్ వచ్చేసి లాస్ట్ వన్ వచ్చేసి 8th దాంట్లో లేట్, బ్యాట్, మేక్, ఇందులో బ్యాట్ వచ్చేసి ఆడ్ సౌండ్. నెక్స్ట్ 9th ఎక్సర్సైజ్ ఒకసారి చూద్దాం.
సో నైన్త్ వన్లో సజెస్ట్ బెగ్గర్ లగేజ్. సో ఇందులో సజెస్ట్ ఈజ్ ఆడ్ సౌండ్. క్యాప్, ట్యాప్, టేప్, టేప్ ఈజ్ ఆడ్ సౌండ్. నెక్స్ట్ షేక్, టేక్, టాక్, టాక్ ఈజ్ ఆడ్ సౌండ్. నెక్స్ట్ హౌస్, ఆనర్, మౌజ్, ఇందులో హానర్ ఈజ్ అవర్ ఈజ్ ఆడ్ సౌండ్. హౌస్, అవర్, మౌజ్, అవర్ ఈజ్ ఆడ్ సౌండ్. నెక్స్ట్ వచ్చేసి బై, ట్రై, రే, రే ఈజ్ ఆడ్ సౌండ్. థిన్, దిస్, థిక్, ఇందులో దిస్ ఈజ్ ఆడ్ సౌండ్. అండ్ ద లాస్ట్ ఎక్సర్సైజ్ చూద్దాం, 10th ఎక్సర్సైజ్. ఫస్ట్ వన్ వచ్చేసి కాల్ సినిమా క్యూట్, ఇందులో సినిమా ఈజ్ ఆడ్ సౌండ్. లీజర్, షుగర్, షూర్, ఇందులో వచ్చేసి లీజర్ ఈజ్ ఆడ్ సౌండ్. నెక్స్ట్ ఆమ్, అబౌట్, అలౌడ్, ఇందులో ఆమ్ ఈజ్ ఆడ్ సౌండ్. నెక్స్ట్ వచ్చేసి ఎగ్జిట్, ఎగ్జిట్, ఎగ్జామ్, ఎక్సర్సైజ్, సో ఇందులో ఎక్సర్సైజ్ ఈజ్ ఆడ్ సౌండ్. నెక్స్ట్ వచ్చేసి మీల్, మెజర్, మీట్, మీల్ ఈజ్ ఆడ్ సౌండ్. బ్రెడ్, బ్రేక్, బ్రీడ్, డ్రెడ్, బ్రేక్, బ్రెడ్, సో ఇందులో వచ్చేసి బ్రేక్, BREAK, బ్రేక్ ఈజ్ ఆడ్ సౌండ్స్. ఇది ఫ్రెండ్స్ ఆడ్ సౌండ్స్ టోటల్ టెక్స్ట్ బుక్లో ఉన్న అన్ని ఆడ్ సౌండ్స్ అండ్ వాటి ఆన్సర్స్ కూడా. ఒకవేళ ఈ వీడియో కనుక మీకు నచ్చినట్టయితే ఈ వీడియోని లైక్ చేయండి. అలాగే ఇప్పటివరకు కనుక మీరు నా యూట్యూబ్ ఛానల్ కనుక సబ్స్క్రైబ్ చేయకపోతే ఇప్పుడే సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫ్రెండ్స్. ఆల్ ది బెస్ట్ ఫర్ యువర్ ఎగ్జామినేషన్.